މަޑު އިތުރު އިއްޒަތްތެރި މެމްބަރު އަލީ. އައްސަލާމު ޢަލައިކުމް އިއްޒަތްތެރި ރައީސް. ދާޚިލީ ކަންކަމުގެ ކޮމިޓީން އެންޓި ކަރަޕްޝަން ބޯޑުން ކޮށްފައިވާ ހިންގާފައިވާ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން އެ ގާނޫނާ ގަވާއިދުތަކާ ދިވެހިރާއްޖޭގެ ވެރިކަން ހިންގުމުގެ ބާރުތަކުގެ ހަމަތަކުގެ މަތީން ކޮށްފައިވާ މަސައްކަތާ ގުޅިގެން އެ ބޯޑުން ދެއްވާފައިވާ ޖަވާބުތަކާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެންގެ މަޖިލިސްއިން ގޮތެއް ނިންމާ ދެމުން ހުށަހަޅާފައިވާ ހުށަހެޅުން އެބޭފުޅުން އެ ކޮމިޓީން އެދިވަޑައިގެންފައިވާ ގޮތަށް އަޅުގަނޑުމެން ތާއީދު ކުރަން. އަދި އެ ހުށަހެޅުމަކީ، ހުށަހެޅުމުގަ ވާ ފަދައިން އަޅުގަނޑުމެން އަމަލު ކުރުމަށް އަޅުގަނޑު އެންމެހާ މެމްބަރުންނަށް ދަންނަވަން. އެ މާނަޔަކީ ކޮމިޓީން އެދޭ ގޮތަށް ލިޔުމެއް ލިޔެ ފާސްކޮށްދެއްވުން އިތުރު ބާރު ދެއްވާފަ. އެއީ އަޅުގަނޑުގެ ތާއީދަކީ. ކޮމިޓީ ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރުމޭ ތާއީދު. ދެން ދަންނަވާލަން އޮތް ވާހަކަޔަކީ އަޅުގަނޑު ހަމަ ކުރިއަށް ދަންނަވަމާ ފަދައިން އަޅުގަނޑުމެންނަކަށް މިހާރު މިތިބަ ހާލަތަކުންނެއް އެއްވެސް ހާލެއްގަ ދިވެހިރާއްޖޭގަ މިހާރު ވެރިކަން ހިންގާ ފަރާތުން މި ހިންގާ ކަންތައް ނުހުއްޓުވޭނެ. އޭގެ ލާމަސީލު މިސާލު އަޅުގަނޑު ދަންނަވާލާނަން. އިއްޒަތްތެރި ރައީސް، މި ރިޕޯޓާ ބެހޭގޮތުން އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ. މިތަނުގަ މި ތިއްބަވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ މިނިސްޓަރ ފޯ ޕްރެޒިޑެންޝަލް އެފެއާޒް، ރައީސުލްޖުމްހޫރިއްޔާގެ އެގްޒެކެޓިވް ސެކްރެޓަރީ، ރައީސުލްޖުމްހޫރިއްޔާގެ މިނިސްޓަރ، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު. ދެން ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް ނުކްތާ ޝަވިޔަނަށް އިއްޒަތްތެރި މެމްބަރު ހުސެން، މުހައްމަދު ހުސެން. މިހާރު ވާހަކަފުޅު ދައްކަވަމުން ގެންދަވާ މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު، ރާއަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު އަލީ ވަހީދު އެ ވިދާޅުވި މަޤާމުގެ ނަމުން ނިސްބަތް ކުރެވޭ މީހެއް އަޅުގަނޑު މީ. އެހެންނަމަވެސް އަޅުގަނޑު ރައްޔިތުންގެ މަޖިލީހަށް ހާޒިރުވެ މި އިންނަނީ އެ މަޤާމުގެ ހައިސިއްޔަތަކުން ނޫން. އެހެންވީމަ މަޖިލީހުގެ ރައީސް އެކަން ފާހަގަކުރައްވަން ޖެހޭނެ ކަމަށް ދެކޭތީ ވާހަކަ ދެންނެވީ. ޝުކުރިއްޔާ. މަޤާމުގެ، އިއްޒަތްތެރި މެމްބަރު ނެންގެވި ނުކްތާއަކީ ރަނގަޅު ނުކްތާއެއް. ދެން އިއްޒަތްތެރި މެމްބަރު ވާހަކަ ދައްކަވާއިރުގަ މެމްބަރުން ހޮވިވަޑައިގެން ތިއްބެވި ދާއިރާއާ ގުޅިގެން ވާހަކަ ދައްކަވަން ވާނެ. އަދި އެބޭފުޅުން އަދާކުރައްވާ އިތުރު އެހެން ވަޒީފާއަކާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކުމުގެ ފުރުސަތެއް އޮތްކަމަކަށެއް އަޅުގަނޑު ނުދެކެން. ސަބަބަކީ އަޅުގަނޑުމެން ޤާނޫނު މަނަލެއް ނުކުރޭ އެހެން ވަޒީފާގަ ހުންނަވާކަށެއް. އެހެންވުމާއެކީ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންދަވާއިރުގަ މިކަމަށް ސަމާލުކަން ދެއްވައިގެން ގެންދެވުން އެދެން. ޝަވިޔަނަށް އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ހުސެން އެ ނެންގެވި ނުކްތާ އަޅުގަނޑު ބަލައިގެންފި. ކުރިއަށް ގެންދަވާ. އަދިވެސް އަޅުގަނޑު ދަންނަވާލަން ޖެހެނީ، އަޅުގަނޑު ނުދަންނަމޭ ޝަވިޔަނަށް އިއްޒަތްތެރި މެމްބަރެއް ނޫނޭ މުހައްމަދު ހުސެނަކީ. އަޅުގަނޑު ދެންނެވީ ރައީސުލްޖުމްހޫރިއްޔާގެ ސްޓޭޓް މިނިސްޓަރ ފޯ ޕްރެޒިޑެންޝަލް އެފެއާޒްއޭ ޝަވިޔަނަށް އިއްޒަތްތެރި މެމްބަރެއް ގޮތުން ހާޒިރު ވަޑައިގެންނެވި އޭނަ ގޮނޑިކޮޅުގަ. އެހެންވުމުން ދެން ކިހިނެއްތޯއޭ މިކަން ހައްލު ކުރަނީ؟ އެއިން ބޭފުޅަކު މި ރިޕޯޓަކާ ބެހޭ ގޮތުން ކަން ހިނގާފައިވާ ގޮތް އެއީ ހިތްހަމަނުޖެހޭ ގޮތެއް ކަމަށް ވިދާޅުވާނަންތޯއޭ ނޫނީ ވިދާޅު ވެވޭނެތޯއޭ؟ މިއޭ ސަރުކާރު ޒިންމާދާރު ނުކުރެވެމުން އުޅޭ ސަބަބަކީ. ނިޒާމާ ނުންގަވާގެން ކީއްވެތޯ ތި ފުރަތަމަ ދެއްވީ ކޮންކަމެއް އަޅުގަނޑު ގަވާއިދާ ޚިލާފަށް ކުރީތޯ؟ އެއީ އަޅުގަނޑާ ބެހޭ އަޅުގަނޑު ބުނެވުނު ކޮން މައުލޫމާތަކީތޯ؟ އަޅުގަނޑު ދެންނެވީ ސްޓޭޓް މިނިސްޓަރ ފޯ ޕްރެޒިޑެންޝަލް އެފެއާޒް އެ މަގާމަކަށް ނޫންތޯ ހުންނަވަނީ؟ މިތަނުގަ އިންނަވަނީ ޝަވިޔަނަށް އިއްޒަތްތެރި މެމްބަރެއްގެ ނޫނޭ، އިއްޒަތްތެރި މެމްބަރެއްގެ ހައިސިއްޔަތު ނޫނެކޭ ނުދަންނަވަމޭ. އިއްޒަތްތެރި ރައީސް. އެހެންނަމަތާ ކުޑަ މިސްބާހަކަށް ވާނީ ވެސް. އަޅުގަނޑު މިދަންނަވަނީ ވަރަށް ކެރިހުރެ މިބުނީ ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމުގަ މައުމޫނު ހުންނަ ދުވަހަކު ދެނެއް ރާއްޖޭގަ އަލަކުންނެއް ކަންތައްތަކެއް ހައްލެއް ރަނގަޅަށް ނުކުރެވޭނެ، އިންސާފެއް ނުގެނެވޭނެ، ހައްގެއް ނުގެނެވޭނެ. ބާތިލް މިތަނުގަ އޮންނާނެ، ފަސާދަ އޮންނާނެ، ފިތުނަ އޮންނާނީ. އިއްޒަތްތެރި ރައީސް މިއޮތީ މި ރިޕޯޓު ކަނޑައެޅިގެން އެނގެން. އެހެން ވަރަށް ކެރިހުރެ މިދަންނަވަނީ އިއްޒަތްތެރި ރައީސް މި މަޖިލީސްގެ މެމްބަރުންނަށް ކެރިވަޑައިގަންނަވާ ކަމަށް ވެއްޖެ ރައީސުލްޖުމްހޫރިއްޔާ ދޭތެރޭގަ ފިޔަވަޅު އެޅުމަށްޓަކާ 17 ބޭފުޅުންނަށް ކެރިވަޑައިގަންނަވަންވީ، ސޮއިކޮށްފަ މައްސަލަ މަޖިލީހަށް ވައްޓާލަންވީ. ސޮއި ކުރެއްވުމާ ނުކުރެއްވުމާ، ކެރިވަޑައިގަތުމާ ނުކެރުމާ، ވޯޓު ދެއްވުމާ ނުކުރެއްވުން އެއީ މެމްބަރުން ކަމެއް. ކެރިވަޑައި ނުގަންނަވާނެ ގޮސް އޮވެގެން ކިހިނެއްތޯ ވާނީ ރައީސުލްޖުމްހޫރިއްޔާ އަށް މެމްބަރުން ގާތު ސޮއި ވަގުތު ކުރައްވާނެ. އިށީނދެވަޑައިގަންނަވާ. އިށީނދެވަޑައިގަތުމަށް ދެން އައްޑުއަތޮޅު އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އަސްލަމަށް ފުރުސަތު އަރުވަން.